안녕하세요. 명장 본색의 박병일 명장입니다. 2.5 스마트 스트림 엔진의 제일 치명적인 게 현재 뭐죠? 엔진 오일이 감소입니다. 근데 이 엔진 오일도 급격하게 감소한다는 거죠. 그리고 신차에서도 이렇게 감소해서 엔진에 카본이 낀다는 거예요. 그렇죠? 그래서 저희는 이런 문제, 엔진 분해하고 나서 결론이 뭐냐면 이건 엔진 설계 결함이다. 이 차는 안 된다라는 얘기를 했던 거고, 그 다음에 또 엔진 오일 경고등이 들어야만이 또 엔진을 교체해 준다고 해서 엔진 오일 경고등이 몇 리터의 경고등이 들어온지 확인하기 위해서 리프트에 놓고 공전 상태에서 우리가 오일을 빼가면서 측정을 해봤습니다. 그런데 구독자분들이나 이런 분들이 더 요청이 왔어요. 뭐냐면 주행 중에서도 한번 제대로 한번 다시 해달라라고 하길래 저희가 다시 주행 시험을 해보고 한번 확인토록 하겠습니다. 먼저 3리터 넣었죠. 지금 2.8리터니까 2.8리터, 총 5.8리터를 넣습니다. 지금 5.8리터 넣었으니까 다시 한번 측정해 볼게요. 표시에 위에 올라옵니다. 여기 오바. 지금 이 차는 고장코드 없는 거 나왔어요. 일단 고장코드 없습니다.
자, 찍어볼게요. 네, 오일 안 찍히죠? 네, 찍히지 않아요. 오일이 하나도 찍히지 않아요. 네, 그렇죠? 다시 한번 닦아볼게요. 자, 지금 깔끔하죠? 네, 다시 한번 체크해 보겠습니다. 자, 오일은 하나도 찍히지 않습니다. 하나도 찍히지 않죠? 자, 이렇게 오일이 찍히지도 않는데 엔진 오일 압력 경고등도 안 들어오고 엔진 경고등도 안 들어오는 거예요. 그리고 현재 저희가 운행한 거리가 약 30km 가까이 돼요. 자동차에서 가장 우리가 신경 쓰이고 우리가 세심하게 운전자가 관심을 가져야 되는 게 엔진이죠. 엔진이 고장나면 모든 게 다 끝나는 거니까요. 자, 그 중에서도 엔진에 들어가는 엔진 오일이 가장 또 중요하다 이렇게 볼 수 있는 거죠. 왜? 자동차에 들어가는 엔진 오일은 사람으로 말하면 피와 같아요. 피가 부족하면 사람도 건강하지 않은 것처럼 자동차 엔진도 엔진 오일이 부족한 만큼 엔진에 고장이 발생되고 있는 거예요. 자, 그런데 이 차 같은 경우는 3.5리터 뺐는데도 사실 경고등이나 압력 경고등이 뜨지 않았다는 얘기죠. 이건 뭘 의미할까요? 엔진 오일이 정확히 순환되고 있는 내용을 정확히 우리한테 전달해 주지 않는다는 얘기죠. 그러면 엔진은 어떻게 보면 방치하고 있는 상황 아닌가 이런 생각합니다. 잘못하면 이것이 소비자의 과실로 몰아갈 수 있기 때문에 이거는 엔진 오일 게이지를 봉인 해제하고 수시로 찍어서 체크하게끔 한 다음에 그 기준량을 많이 넘어갔을 때에 메이커에서 어떤 조치를 취해주는 게 맞는 것 같다 이 생각합니다. 그래서 이 엔진오일 논쟁과 관련된 얘기는 현대자동차 저하고 이게 설계 결함인지 아닌지 관련된 얘기를 했으면 좋겠다 제안드리니까 현대자동차 이번에 우리 명장보석에 오셔서 저랑 이 설계의 결함인지 아닌지 이걸 한번 토론해 보자고요. 이거를 제안드립니다. 지금까지 자동차 명장 박병이었습니다.